이거 한번 부셔볼까요 그럼? 저거요? 레이드 하죠 레이드. 3명이서 돌려깎기 하죠. 될 때까지. 쪼개는 사람이 이기는 걸로? 러시안 룰렛. 이걸로 하시죠. 이거 좀 빈군데. 그리고 이게 더 크고. 순서 저부터. 예. 오케이. 1, 2, 3으로. 이거 쪼개는 사람이 뭘로 할까요? 그냥 저 심플한 거 아시죠? 설거지 지명권 이런 오케이. 걸로. 다시 심플한 게 아니라 제일 큰 형벌이에요 지금 여기서. 사람이 지금 몇 명인데? 저건 답이 없는데. 일단 한 대. 뭐지? 뒤에서 바베큐 파티 하는데 저희 아직도 이거 하고 있으면 너무 웃기겠는데? 자, 노방종 갑니다. 고자매님의 노방종. 와. 인정 나올 때까지. 오케이. 이거 진짜. 치는 거 같네요. 통통 튀는 게. 하나 둘 셋. 어이. 치지 마. 치지 마. 잠깐만. 금 갔어. 제발. 적팀. 견적 나왔는데. 내가 안돼. 잠깐만 제발. 빨리 쳐. 아직이야. 말도 안 돼 진짜. 이게 어떻게 인정이야? 반으로 딱 쪼개줘야지 멋있게. 이겼다. 막타 인정이라고요? 선생님 아니 뭐예요? 붙어 있어. 아직 붙어 있어요? 야. 뭐야. 다 에이. 잘렸어. 다 잘렸어. 되게 좋네. 인정할 건 해야죠. 조절을 못했네. 원래 막타를 먹는 인정해야지. 게 거죠. 기념샷을 한번 찍어주고 썸네일 찍는 건 줄 알았네. 당장은 없지만 언젠가는 오케이. 생길지도 모를. 저희 그럼 캠프파이어 가운데 동그랗게만 만들어 놓죠. 아이 부식님 지금 뭐 하세요? 예? 부식님 왜 야무치가 되겠어요? 없네요. 도구 쓰시죠? 앞으로 가. 이야! 꼬리뼈를 때리면 어떡하냐? 엉덩이를 때려야지. 야, 이 집 소일 잘하네. 예, 야. 땀이 다 나네. 아 덥다. 와우. 나이스 샷. 벽돌을 여기 동그랗게 센터. 자동차 N단인가요? 파킹인가요? 아 이거 지금 파킹 어디? N단으로 해서 좀 밀면 안 될까요? 차가 아무리 똥차라도 뭐 사람이 밀어서 찌그러지진 않죠. 이거밖에 없어요. 방금 뭐야? 아니야 잠깐만. 아무것도 아니야. 안돼. 방금 차에서 들리면 안 되는 소리가 들렸어요. 하이야. 잘 하고 있습니다. 방송각 잡은 건 좋은데 너무 위험한 거 아니냐? 사실 방송 끄고 했어도 이러고 놀았을 거예요. 방송 끄면은 더 위험하죠. 방송 끄면은 벽돌로 이제 인간 볼링 했죠. 자, 그러면 캠프파이어 모양을 대충 한번 잡아보겠습니다. 동그랗게. 봤는데? 자, 와, 이 캠프파이어 어떻게 해야 되냐? 제이제님 캠프파이어 좀 해보셨나요? 입만 벌리면 거짓말이 여러분, 자동으로 나와. 캠프파이어 또 강좌를 해드리거든요. 땅을 파는 이유는 사실 여기 나무를 고정하기 위함이죠. 채팅창에서 입벌구라는 얘기가 나오고 있지만 방금 건 좀 그럴싸했어요. 그러면? 저도 몰라요. 예? 저도 몰라요. 그럴 줄 알았습니다. 그럴싸했는데 이 가운데가 너무 높아서 저건 누가 봐도 일단 캠프파이어는 아니거든. 근데 애초에 그 예. 구라 컨셉으로 가는 게 마음 편할 수도 있어요. 이미 근데 믿는 사람이 아무도 없어요. 예, 저 방금 한 얘기도 구라 같아요. 어떤 거요? 예, 마음이 편할 수도 있어요. 구라를 쳤지만 그걸 정말 현실화를 시켰을 때 그게 과연 구라일 거냐? 아하, 구라라고 할 수 있습니까? 구라가 아니죠. 그 비웃음 이제 환호로 바꿔줄게. 디아블로 로그 캠프가 생각나네요. 아, 처음에 딱 시작하면은 굿데이 그러면 good day, greetings. 빨간색
토탈이 있으면 딱 카우방 들어면 뭔지 아시죠? 또 하다 보니까 모양이 나왔네요. 뭐 하시는 거예요? 저 쓰러뜨리려고 한 거예요? 저 쓰러뜨리려고 한 거예요? 저 쓰러뜨리려고 한 거지? 와 진짜 씨. 뭐 맞추면 10,000원. 맞추면 10,000원 제가 할게요. 맞추면 10,000원 제가 합니다. 그거 한번 도전해 보시죠. 10,000원 나오면 저 바로 부시죠 그냥. 에이. 아야 이트 뭡니까 추하게. 원샷 원킬 해야지. 아 해보시죠. 자 갑시다. 고 슛. 네 잘 봤고요. 자 일합시다. 소대장님이 이렇게 다시 하는 게 그림이 더 좋을 것 같아요. 아 그래서 부시자고 한 거예요. 애초에 후불제로. 나무 더 가지러 갈까요? 모자란 것 같은데. 10,000원 드렸습니다. 언제 드렸죠? 방송이 좀 정적이죠. 사실 다 끝났습니다. 닭장 저쪽에서 끝. 캠프파이어 아무튼 준비 완료. 임시 아궁이 완성. 시멘트 아무튼 완성. 이렇게 해서 오늘의 모든 작업은 끝이 났습니다. 뒷정리만 좀 하고. 정리해야 돼요? 여기에서 구워 먹으면 공사장에서 야가다다 밥 먹는 느낌 아니겠어요? 어디서 또 이런 걸 또 가져오셔가지고. 저희 부모님이 지하에 옛날에 꼼장어 있었어요. 아 꼼장어. 꼼장어 있었어. 주진님 부장님 잘 챙겨주세요. 오. 헐. 입 벌고 이건 진짜예요. 이걸 어디서 가져와? 서울 갔다가 가져왔죠 내가. 저도 이제 이 철원으로 이 철원 풍경 속으로 이만 사라질까 합니다. 이제 시청해 주셔서 정말 감사합니다. 안녕히 계세요. 자 감사합니다. 샌드. 여기까지. 반갑습니다. 아 무식님 새벽에 온다면서요. 새벽에 가고 싶었는데 여자친구가 아이 그만 완성을 할 겁니다. 마사는데 왜 깨우는데? 지그재그로 어차피 한 많이 먹는데 살이 계속 빠지네. 고생해야 되나? 바닥 마땅히 닦을 만한 게 참 고맙게 느껴지는 오늘.